รัตนตรัยนะครับก็ไม่เป็นไรเราจะได้เริ่มกันในการกราบเป็นอันดับแรกก่อนนะครับทุกท่านขอให้ตั้งอกตั้งใจพร้อมเพรียงกราบบูชาดอกไม้พร้อมๆกันนะครับหิมินาสการเณนะทังพุทธังอภิกุชยามาหิมินาสการเณนะทังธัมมังอภิกุชยามาหิมินาสการเณนะตังสังฆังอภิกุชยามาสารนังคัจฉามิ ตติยัมปิ ธัมมังสารนังคัจฉามิ ตติยัมปิ ธัมมังสารนังคัจฉามิ ตติยัมปิ ธัมมังสารนังคัจฉามิ ตติ
Tiyampi sangkang saranang kacami Anadipata Viramani sikapatang samadhiyami Ahinathana Viramani sikapatang samadhiyami Kami sumicacara Viramani sikapatang samadhiyami Musawata Viramani sikapatang samadhiyami Suramiraya macapamatatana Viramani sikapatang samadhiyami Sikkhapatthani sammāthiyāmi Tutiyampi imāni pañcasikkhapatthani sammāthiyāmi Tatiyampi imāni pañcasikkhapatthani sammāthiyāmi Vipatipatipahaya sapasampati sitiya Sapatukavinasaya paritang prutamankarang Vipatipatipahaya sapasampati sitiya Sapapayavinasaya paritang prutamankarang Vipatipatipahaya sapasampati sitiya Saparokavinasaya paritang prutamankarang Halitvān namitaṃ samitā bhadantā avikita-citta paritaṃ dhanantu sakshekame carupe ciri sikaratate cantarikhe vimāne Ite rathe chakame taru vana kahane Keha vatum nikete Umma chayantu theva chara thara viksameya kakantha panaka Ikanta santike yang muni vara vachanang sathavo me sunantu Amma savana kalo ayam patanta Amma savana kalo ayam patanta Amma savana kalo ayam patanta Namo dasa bhagavato arahato amma Sambho Asanamo Tat Sabhagavato Arahato Sama Sambho Asanamo Tat Sabhagavato Arahato Sama Sambho Bhuttang saranang gacchami Dhammang saranang gacchami Sanghang saranang gacchami
Kami tutiyam bhikkhuvantang saranang gacchami. Tutiyam dhammam saranang gacchami. Tutiyam sanghang saranang gacchami. Tatiyam bhuttang saranang gacchami. Tatiyam dhammam saranang gacchami. Tatiyam sanghang saranang gacchami. Sambuanteng adhavi sanjathava thasanta sangha sake panca sata sangha stani namami siras ahang te sangtham manca sangtham ca adharena namami namakara nupave nahantavasa te upantaveng anekang antaraya pivina santu ase sato sambuate panca panya panca catuvi sati sangha sake thasa sata sangha sani namami sirasa ahang te sangtham manca anta adharena namami han namakara nupave nahan tava sampe upantave aneka antaraya pivina santu ase sato sambhote navu tarasate nata chattari sasana sake visati sata sahasani namami sirasa aham sangkham jahatarena namami han namakara nupave nahan tava sampe upantave aneka antaraya pivina santu ase sato namo arahato samma sambuddha samaye sino namo uttama dhamma sasavakata sevate nita namo maha sangha sapi visuntha sirati sino namo omataya tasarakana taya sasatu kanna mo omakati tasata sawatu taya sapinamo kara papave navika santu upatava namo kara nupave nasuvati hotu sapata namo kara sate chena vitin mihomi echavan asevana japalanam panditanam jasevana puja japujaniyana etamang karamotamang patiru patesavaso japu etakata punyatang atta samma panitita etamang karamotamang pahusacan jasipan javinayo jasusinkito supa daya wata etamang karamotamang mata pitu upatanang kutatara tasangkaho anakura cakamanta etamang karamotamang tanang catamma cariya daya takanang tasangkaho anawa cani kamani etamang karamotamang arati virati papam japana jasanyamong apamato jatamme suetamang karamu tamang janivato jasantu ti jakatanyutaka nathamma savanang etamang karamotamang kanti jasova jasatam kalena dhamma ca kaca etamang karamotamang tapo ca brahmacariyam ca ariya sacanam sanang nibbana ca cikiliya ca etamang karamotamang buddhassa loka mehi cittang yasana kampati asokang virajang cemang etamang karamotamang
ตมังเหตาติสานิกันตวานะสัพพะธัมมะปาราชิตังสัพพะตะโสทิงคังฉันติตันเตสังมังคารมุตตมันติยังกินจิวิตังอิทวังรังวาสักเคสุวายังรัตนังปันตังนโนสัมมังอัตถิตถาคเตนะอิธัมปิพุทเถรัตนังปณีตังเอเตนะสัจเจนะตุวาติโหตุขยังวิราคังอมตังปณีตังยถาสักขังสักกายมุนีสัมมาหิโตนะเตนะธัมเมนะสัจอิกิงจิอิธัมปิธัมเมรัตนังปณีตังเอเตนะสัจเจนะสุวัตติโหตุยัมพุทธะโตปริวันนะยิสุจิงสัมมาทิมานันตริกัญญมาหุสัมมาทินาเตนะสมุนเมลตานังปณีตังเอเตนะสัจเจนะสุวัตติโหตุเยปุคคลังอันตัสสะตังปัสสัทธาจัตตาริเอกานิยุนิโหติเตทักขิเนยาสุขตังสสาวกาเอเตสุทินนานิมะปลานิอิหัมปิสังเขรตานังปณีตังเอเตนะสัจเจนะสุวัตติโหตุเยสุปโยตังนมัสสาธัมเมนะนิกามิโอตมัสสาสนามิเตปาติปาตาอมตังวิคัยหรัตถามุทานิพุทธมานาอิธัมปิสังเขรตานังปณีตังเอเตนะสัจเจนะสุวัตติโหตุกีนังปุรังนวังนาติสัมภวังวิรัตตจิตตายะติเกภวสมิงเตกินะตังอวิรุณิฉันทานิพันติธีรายทายัมปะทิโพอิธัมปิสังเจรตานังปันตังเอเตนะสัจเจนะสุวัตติโหตุการณียมันตกุศลเณรยันตังสันตังปะทังอภิสัมเมตสะโกโอจุตสุตสุวัจจะสมุทุอนาติมานิสันตุสะโกตสุภโลจังอาปะกิจโจตนะหูกะวุติสันตินติโยจะนิปะโกจังอาปะคาโพกุเลสุอนันุคิโทนะตะกุสะสมาจเรกินจิเยนวินโยปะเรอุปวัฏไยงสุขิโนวาเกมิโหนตุสัพเพสัตตาภวันตุสุขิตาตาเยเกติปานะพุทธาติตสาวาทาวะปะอานวะเสสาติทาวาเยมหันตาวามัสสิมารสกะอนุกะทุราติทาวาเยจาติตาเยจตุวสันติอวิทุเรภูตาวาสัมภเวสีวาสัพเพสัตตาตุตุกิตาตานะปะโรปะรังนิโกเพทานาติมันเยตะกาตะกินังกินติปยาโรสันปฏิคสัญญานัญญมัญญาสัตุกามิจยมาตายตานิยังพุตังยุสาเอกะพุทธมนุราเกเอวัมปิสัพพุเตสุมาณสัมภาวะอปริมาณังเมตันตสัพพโลกัสสมิงมาณสัมภาวะอปริมาณังอุทธังอโทจติริยันตอสัมภาทังอเวรังอสัพพะเอกันตรังนิสินโนวาสยานโนวายาวตาสวิกาตามิตัวเอตสติงอธิเตยพรหมมิตังวิหารังอิธัมมาหุติจิงจะอนุปะคัมมะสีลัพพัสสะเนนสัมปันโนกาเมสุวินัยยะเกทังนะหิชาทุกขปะสยะปุนะเรติติอัปปมาโนปุญโญอัปปมาโนธัมโมอัปปมาโนสังโฆปมนวันตานิสิริงสัพพานิอหิวิจิกาสัตปะทิอุนนานาสารภูมิสิกากตาเมราคากตาเมปริตตาปฏิกามันตุภูตานิโส
นะโมภะคะวะโตนะโมสัตตานังสัมมาสัมพุทธานังอุเทตยัญจากุมาเอกราชาหาริสวรรณโอปัทวิปภาโสตังตังนัมตามิหาริสวรรณังปัทวิปภาสังตยาจักุตาวิหาริมุติวสังเยพรหมเวตาคุสัพพธรรมเมเตเมนะโมเตจมังปารยันตุนามาตุพุทธานังนามาตุโพธิญาณกานังนะโมวิมุตติยาอิมังโสปริตังกาตวาโมโรจรติเอสนาอติโลเกสีลกุโนสัจจังโสเจยานุตยาเตนะสัจเจนะกังหามิจักกิริยามโนตรังอาวาจิตวาธรรมภลังสลิตวาบุพเกสิเนกับพลมวาสายาสาจักิริยามกาสังสันติปาคาอปัตตาสันติปาทางอวันจนามาตาปิตาจานิขันตาชาตเวทปฏิกามาสหัสเจขัดไอหังมหาปัญจลิโตสิกิวาเจสิโสลสักการิสานิอุตกังปัตตวายะอิกิสัจเจนะเมสะโมนาติเอสาเมสัจปารมิติสักกันตวาพุทธรัตนังโอสตังอุตตมังวะลังหิตังเทวมนุสานังพุทธเตเจนะสวทินานาสันตุปันทวาสัพเพทุกขาวุปสัมตุเตสักกันตวาธรรมรัตนังโอสตังอุตตมังวะลังปะลีลาวุปสัมมาธรรมเตเจนะสวทินานาสันตุปันทวาสัพเพพยาวุปสัมตุเตสังกันตวาสังฆรัตนังโอสตังอุตตมังวะลังอาหุเนยปาหุเนยังสังฆเตเจนะสวทินานาสันตุปัตตวาสัพเพโรคาวุปสัมเมตุเตโอจังโฆสัตติสังฆาตัวธรรมานังวิจโยตถาวิริยามปิติปัสสาติจังฆาจตถาปะเรสมาทุเปกะโพชังฆาสัตเตเตสัพพะกินามุนีนาสัมมาทัคคาตาภาวิตาภะหุลิกาตังวาตันติอภิญญายะนิพพานายะตะโพธิยาเอเตนะสัจวะเจนะสวัตติเตโหตุสัพพะเอกัสสมิงสัมมาอาโทโมคันลานันจักัสสปังคิลาเนทุกิเตติสวะโพชังเกสะเทสะยิเตจตังอภินันทิตวาโรโมจิงสุตังคะเนเอเตนะสัจวะเจนะทิเตโหตุสัมปทาเอกทาธรรมราชาภิเคลัญเยนาภิปิลิตวจุนเทเรนตัญเยวะพนาเปตวานสาธารังสัมมวทิตวาจะอาภาธาธรรมอุทาสิทานโสเอเตนะสัจวะเจนะสวทิเตโหตุสัมปทาปะหินาเตจะอาทาตินนันนัมปิมาเหสินังมาคาหัตกิเลสาวปาตานุปาติธรรมตังเจนะที่เตโหตุสัพพทายันทุนนิเมตตังอวมังคารัญจโยจามนาปัวสกุลสสานทัวปาปังคังโอทัวสุปินังอากันตังพุทธานุภาเวนวินาสเมนตุยันทุนนิตังอวมังคารัญจโยจามนาปัวสกุณาสสานทัวปาปังคังโอทัวสุปินอากันตังธรรมานุภาเวนวินาสเมนตุยันทุนนิมิตตังอวมังคารัญจโยจามนาปัวสกุณาสสานทัวปาปังคังโอทัวสุปินังอากันตังสังฆานุภาเวนวินาสเมตุอิติปิโสภะคะวังอรหังสัมมาสัมพุทโธวิชชาจลนะสัมปันโนสุขะโลกวิทวงอนุตตรโอปุริสธัมมสารภิสันทาเทวมนุสสานังพุทธ
ภะคะวะติสวะคาตัวภะคะวะตาธัมโมสันเตติโกอากาลิโกเอหิปัสสิโกโอปะนะหิโกปัญจตังเวทิตังโพวินโยเอติสุปฏิปันโนภะคะวะตัวสาวกองโอชุปฏิปันโนภะคะวะตัวสาวกสังโฆญาญาปฏิปันโนภะคะวะตัวสาวกโคสามีจิปฏิปันโนภะคะวะตัวสาวกสังโฆญาติทังจตาริปุริสายุคานิอันปุริสาปุคะลาเอสาภะคะวะตัวสาวกสังโฆอาหุนายโยปาหุนายโยทักขินายโยอัญจาริกรณิโยอนุตรังปุญญาเขตังโลกัสสาติอาหุงสหัสสัมภินิมิตาสาวุธันตังริเมฆารังอุกิตาควารตเสนมาตานาจิตามมวิธินาจิตวามุนินทวตันเตสตาภวตุเตชยมอาลานิมาลาทิเลกามพิโยติตาสัมภาราติงควารัมปนารวะกามกามทานไตขังขันติสุทันตวิธินาจิตวามุนินโทตันเตสตาภวตุเตชยมอาลานินาลาคิริงขจวารังอธิมาตาพุตังทาวากิจากามสนิวสุทารุนันตังอาจิตวามุนินโทตันเตสสาภวตุเตชยมังคลานิอุกิตาขาดขมติหันทสุทารุนันตังทาวันติจนาปะทังกุลิมาละวันตังเกติปิสังคตมันโอจิตวามุนินโทตันเตสสาภวตุเตชยมังคลานิตวานากาตวิญญาณจินตายาทวัตวัฒนังชนะกายมาเตสังเตนะโสมาวิธินาจิตวามุนินโทเตสสาภวตุเตชยมังคลานิสัจจังวิหายมาติสันตะกวาตะเกตุงวาปิโรปิตมะนังอธิอันตภูตังปัญญาปฏิปัจจริตวจิตวามุนินโทตัสสาภวตุเตชยมังคารานินันโทปนันทพุชคังวิพุทธังมหิทิงโพเตนะเถระพุชังนัทมาปยันตัวอินทัวปะเทสวิธินาชิตวามุนินทัวตันตัสสาภวตุเตชยมังคารานิทุกขาหะทิงวิพุชเกนะสุทันตหันตังรัมมังวิปิสุติเมติปะกาพิธานังญาณาคเตนะวิธินาจิตวามุนินทวังเอชยมังคลานิเอตาปิพุทธชยมังคารานทกาทายโววาจโนทินาทินเนสระเตมัตทีหิตวานะเนกวิวิธานิจุปันทวานิโมคังสุขังอธิคเมยานโรสปัญโยมหาการุณิโกนาโตหิตายาสัมภปานินางบัวเรตวาปารมีสัมภปะตัวสัมภวันติมัวตมังเอเตนะตะวันเจนะโอตุเตชยมังคารังชยันตัวบัวทิยามูเลสักยานนันติวัฒนวเอวังตะวันวิชโยโหหิชยาสุชยมังคารอภาราจิตปัลลังเกสิเสปทวิโกคะเลอภิเสกสัมภพุทธังอังคัปปโตปโมทติสุนังคตังสุมังคลังสุปาภาตังสุโหติตังสุขันโอสุโมโอตัวจะสุยิทังพรหมจาริสุปทาหินกายกรรมังวาจากรรมังปทาหินังปทาหินังมโนกรรมปณิธิเตปทาหินาปทาหินานิกัตตวานลพันตเตปทาหินิอากาศาธาจะภูมิมาธาเทวานาคามหิทิกาปุญญังโมหนุโมทันตุจิรังราคันตุสาสนังอากาศาธาจะภูมิมาธาเทวานาคามหิทิกา
ปุญญังโนอนุโมทันตุจิรังราคันตุปานิโนอากาสะทาจะภูมันทาเทวานังคะมะอิติกาปุญญังโนอนุโมทันตุจิรังราคันตุโนสัทธาอากาสังทาจะภูมาทาเทวานังคามะอิติกาปุญญังโนอนุโมทันตุโสติงคาชันตุเทวตาชาตาทุกขปัตตาจะนิทุกขปยาปัตตาจะนิปยาโสกปัตตาจะนิโสกาหนตุสัพเพปิปานิโนเอตาวะตาจะอัมเนหิสัมภทังปุญญาสัมปัตตาสัพเพเทวานุโมทันตุสัพพสัมปัตติสิทธิยาทานังทะทันตุสันตายาสีรังราคันตุสัพพทาภาวนาภิรันโอนตุกาจันตุเทวตาคาตาสัพเพพุทธาภะระปัตตาปัจเจกานัญจะยังภะระอรหันตานัญจะเตเจนราคังพันธามิสัพพาโสภวันตุสัพพมังคะลังราคันตุสัพพเทวตาสัพพพุทธานุภาเวนะสัทธาโสทิภวันตุเตภวันตุสัพพมังคะลังราคันตุสัพพเทวตาสัพพธัมมานุภาเวนะสัทธาโสภวันตุเตภวันตุสัมภะมังคะลังราคันตุสัมภะเทวตาสัพพสังฆานุอาเวนะสัทธาโสติภวันตุเตจะได้กล่าวคำถวายพัตตาหารและก็ถวายปฏิสงฆ์ไปพร้อมๆกันเจอหน้าเองนะครับเดี๋ยวว่างกันนะครับจะได้รวมกันถวายกุฏินะครับแล้วก็ถวายพัตตาหารของบริวารพร้อมๆกันพร้อมจตุปัจจัยนะครับI'm going to go to the house.
เราตั้งใจนะครับที่พวกเราจะได้ร่วมกันนะครับถวายกุฏิสงฆ์พร้อมกับพัตตาหารนะครับแล้วในต้นไม้ให้สูงๆนั่นแหละ
ไม่เอาแค่ที่จะใส่ของของเลยของของเลยของของเลยรับเลยรับจากนี้ก็นะครับขอตัวแทนพระคุณเจ้านะครับรับประเคนนิมนต์พระคุณเจ้ารับประเคนทหารด้วยพี่น้องนะครับเอาไปประเคนทหารได้ส่งตัวแทนไปก็ได้นะครับท่านที่ขาบดีท่านพนมมือไว้นะครับสาธุการขึ้นพร้อมกันนะครับจะได้มีส่วนในบุญนะครับพร้อมเพียงนะครับให้ท่านทาสัญญาณด้วยความบังเอิญไม่มีในโลกนะถ้าบุญจะนำพา
ถ้าธรรมะมันจะสั่นนะไม่ใช่ญาติก็เหมือนญาติไม่ใช่พี่น้องก็เหมือนพี่น้องอยู่ใกล้ขนาดไหนก็รู้ข่าวผู้ที่มีปัญญาที่จะขนขวายแห่งบุญบุญที่ศรัทธาในพระศาสนาศรัทธาในความแรงกล้าขององค์พระสัมมาสัมพุทธเจ้าจึงได้ลงทุนบอกญาติพี่น้องร่วมกันได้ถวายกุฏิหลังแรกทั้งที่ไม่เคยรู้จักกันมาก่อนเลยนะครับไม่เคยรู้จักกันมาก่อนแต่รู้จักคำว่าบุญบุญนมัสการศรัทธาต่อเนื่องต่อเนื่องจนพ่อกันมาศรัทธาพระอาจารย์จรัญอาจารย์จรัญก็มีลูกศิษย์ลูกหาท้ายๆอย่างอาตมาพระองค์ดังนี้ก็ใช้คำว่าเป็นลูกศิษย์นะครับเพราะว่าตั้งแต่บวชมาอยู่แน่ถ้าไม่ได้เจอกับสัตบุรุษที่ดีที่ไปเสด็จทางพระยานจันทร์แล้วนั่นก็น้อยนะก็จะไม่มีพระองค์ดำในตัววันนี้ก็จะเป็นพระกุลูโกโสตามบ้านตามเมืองชอบเที่ยวไปตามนั่นตามนี่ดูเรียนเนี่ยแต่พอดีได้มาด้วยกันกับท่านพระอาจารย์สายป่าสายในปฏิบัติลึกซึ้งของพระอาจารย์สมภพอีกทีก็เป็นบุญสายบุญจะไม่มาอันนี้รู้ว่าเส้นทางการสืบสายต่อกันมาถึงได้มีวันนี้ก็ขออนุโมทนาญาติธรรมญาติธรรมทุกท่านที่ได้ร่วมพลังศรัทธาอย่างกล้าอย่างมีค่ามหาศาลเป็นอย่างยิ่งสำหรับพระองค์ดำนะครับพระองค์ดำก็มีอะไรมากนะมีแต่คำว่าบุญอย่าได้บุญก็ขอให้ขึ้นโยมทุกท่านยังมีสติปัญญามองเห็นแต่ความดีมองเห็นแต่บุญอย่ามองเห็นสิ่งที่ไม่ดีอย่ามองเห็นสิ่งที่เลวร้ายอย่ามองเห็นสิ่งที่คำว่าไม่ดีจะให้เกิดมีขอให้มีแต่สิ่งที่ดีๆเพราะว่าสิ่งดีนั้นจะนำพามาไปเจอกับพวกครูบาอาจารย์ที่ดีแล้วก็เส้นทางความดีครับคำว่าบุญคำว่าความดีมันแยกแยะกันอยู่แต่ว่ามันรวมกันเป็นบุญเดียวกันก็ไม่มีอะไรมากมายอิ่มบุญครับจนตันใจช่วยอะไรไม่ออกเพราะถึงความดีมันน้ำตาเป็นไรเลยไม่รู้เป็นไรรู้ถึงความดีความบุญรู้ว่ามันเป็นคำพูดที่แบบพูดสื่อทอดเหมือนครูบาอาจารย์ที่พูดจริงๆได้ไม่เป็นแต่พูดถึงความดีไอ้น้ำข้างในมันก็ออกมาอันนี้ไม่ใช่สีแสงเป็นความจริงนะครับถ้าพูดในสิ่งที่ดีไม่งั้นอาตมาก็เป็นพระที่ชื่อเสียในการพูดไปแล้วเป็นคนที่ชอบพูดมากชอบศรัทธากับพระอาจารย์ที่มีวาทะในการพูดมากนี่ทำไมเราจะไม่เป็นแบบนั้นทำไมเราถึงไม่ใช่ว่าไม่ให้โอกาสตัวเองนะเพราะให้โอกาสตัวเองนั่นมันก็คือว่าความสว่างไม่ได้มาแบบนั้นความสว่างคือบอกตัวเองทุกวันบอกตัวเองทุกวันบอกตัวเองทุกวันว่าสิ่งมันไม่ดีสิ่งมันไม่ดีว่าสิ่งไหนดีสมควรจะบอกไหมสิ่งที่รู้สิ่งที่ทำได้ตำดีบางครั้งเราก็บอกไม่ได้บางครั้งเราก็บอกได้ต้องบอกได้สำหรับคนที่บอกได้ส่วนคนที่บอกไม่ได้มันก็เปลี่ยนเหมือนกันนกแก้วนกเอี้ยงจับขึ้นเขาไปถามว่านกเอี้ยงหนักไหมเขาไปหนักไหมก็ไม่มีอะไรเหมือนเต่าตีบางครั้งเราจะพูดเฉพาะแต่เรื่องกับคนที่มีปัญญาไปเรียกอันนี้คือความสุขบุญก็เราจะเลี้ยงท้องก็จะทำงานอันยากโยมสายโยมเยาวราชรู้จักกันในลูกศิษย์ของพระอาจารย์ตลอดนะทางโน้นนะศิวะเกศประทับมาที่เรียกโยมเยาวราชก็ว่าโยมอยากถวายกุฏิหลังหนึ่งก็พระอาจารย์ที่ยังไม่มีอะไรเลยจะพัฒนาอย่างนี้โยมตั้งใจว่าอันนี้โยมพูดออกมาโยมตั้งใจว่าจะทำเงียบแต่บุญมันยิ่งใหญ่มันเงียบไม่ได้เงียบไม่ได้คือว่าอย่างน้อยๆก็ต้องให้คนอยู่ไม่รู้ได้มาทำงานก็เป็นบุญเป็นบริวารเราเพราะว่าการทำงานความดีนะซึ่งวันนี้ยิ่งติดดังไม่ได้ความชั่วความไม่ดีติดดังได้ชั่วได้แต่ถ
็นมงคลสิ่งที่เป็นบุญเราก็ไม่อยากให้บกติดอะไรแบบแบบหลายคนดีทำไมถึงว่าสร้างความดีเพื่อปิดทองหลังพระอันนั้นมันก็อีกกรณีหนึ่งเพราะว่าเราสร้างความดีเราอยากให้จักรวาลทั้งสามโลกได้สาธุการเสกสองสาธุการมันเป็นมหาศาลนะสำหรับคนดีก็เขาว่าอะไรทำบุญทอดกฐินร้อยกองให้เท่ากับสร้างกุฏิถวายพระแค่หลังหนึ่งนะถึงจะหลังน้อยก็จริงจะมีคุณค่ามหาศาลเพราะว่าอย่างนั้นมาแต่ก็ยังไม่แน่ใจเท่าไหร่แต่ความจริงมันแน่ใจคือบางคนก็สวดนะเป็นแบบมหาอะไรมีเลยแหละถึงอาตมาไม่อยู่ก็ไม่ครูบาอาจารย์อย่างมาที่มันวันมาฆบูชาก็ได้นิมนต์พระอาจารย์เจ้าคณะตำบลมาเจริญพระธรรมถวายว่าทั้งกัดอาตมาและแก้งบัวแดงทั้งกัดเดิมทุกวันนี้ก็ใช้ทั้งกัดเดิมเหมือนกันก็นิมนต์ท่านมาสองรูปแล้วเจ้าคณะตำบลก็สองรูปแล้วหลวงปู่ครูบาน้อยสาธยานาที่ประกาศก็จะประกาศตัวเองเข้ามาสามรูปเหมือนกันก็เป็นให้พระมหาเถระขึ้นมาเป็นมงคลเพราะเป็นสิ่งที่มงคลถ้าทำไมสวดจะเริ่มพุทธมนต์ให้กันนะก็ดีถึงจะไม่มีญาติโยมมาเยอะเหมือนกับที่อื่นๆเขาก็ไม่เป็นไรแต่ความหนักแน่นความกว้างขวางอยู่ที่ใจเรามากกว่าเนี่ยคนอื่นที่มองไม่เห็นก็ช่างเขาคือว่าบุญมันคับกันไม่ได้เนี่ยคำว่าบุญรู้จักกันหมดแต่ว่าความหมายของบุญนั้นส่วนมากจะไม่ใครไม่รู้จักคำว่าเรียกว่าบุญแปลว่าอะไรบุญต้องมีความหมายว่าอะไรรู้จักจะได้บุญแม้กับบาปรู้จักว่าบาปเป็นยังไงแต่ก็ทำถ้าได้รู้มันเขาเรียกว่าอะไรมันบุญใครตัวใครตัวท่านมันห้ามกันไม่ได้สิ่งที่เราบอกบุญไปเขาก็ได้รับรู้ก็ไม่เป็นไรก็คอยไปบอกถ้าไม่ได้ปกปิดบุญแล้วก็บอกไปแล้วแต่ใครจะมีปัญญาอย่างโยมผู้ใหญ่ถามว่าอาจารย์ตัวงูตัวนี้ก็เลยบอกว่าไปโยมใส่ไปหญ้ามองหาดูว่าสิ่งใดขาดสิ่งใดก็ยังมีก็หามาให้ที่ว่าโอกาสบุญไปโยมทุกท่านพระก็มีหน้าที่ทำบุญไอ้ส่วนบุญแผ่บุญให้ส่วนปัญญาก็เป็นหน้าที่ของโยมที่จะสรรหาแล้วว่าเอามาถวายพระแม่ครูบาอาจารย์มาถวายพระเพื่อจะได้ใส่ใส่เพื่อจะได้คิดดูตัวหมูตัวหนึ่งนะพระพุทธรูปนะที่เรากราบทุกวันตั้งไม่จะแปลนะมีคุณค่าไงจานชามเราใช้ยาจันทราเนี่ยเปลี่ยนไม่ได้แต่ตัวหมูเนี่ยตั้งพระพุทธรูปตลอดตั้งปีนะอันนี้ความเกิดความให้ใช้ปัญญาของโยมีให้มองเห็นปัญญานะอาตมาแล้วโยมเออต้นอย่างนี้กุฏิอาตมาก็อยากได้หลังใหญ่ใหญ่ได้ศาลาอย่างไม่มีกุฏิอยากได้15หลัง18หลังศาลาอยากหลังใหญ่ใหญ่ตัวอย่างนี้ยังมีพระลุงไม่มีจะให้พระพูดแล้วไม่ได้นะพูดก็ไม่ได้แค่บอกแค่ยุ่งไม่รู้ไอ้ใช้บรรยายว่าสิ่งไหนที่ยังไม่มีตอนนี้ต้นไม้ก็ยังไม่มีเอาพระอาจารย์ทำไมไม่ต้นไม้ใหญ่กันมาต้นไม้ใหญ่มันก็ตั้งอยู่ที่นั่นแล้วมันก็มีแต่ว่าทำยังไงเราถึงจะย้ายมาได้มันต้องลงทุนลบเทียนเขาก็ตอนละ 9,000ให้สร้างช่างขุดดีจะได้ระเบียบมาได้ก็ได้ตรงที่มันมีรอ9กับรอ8รอ10นั่นแหละถึงจะเป็นระเบียบได้ก็ธรรมดามันสถานที่เนาะมันก็ต้องไปติดโต๊ะไปไปนะก็ขออนุโมทนากับญาติโยมทุกท่านนะที่มาในวันนี้ก็ฝากวันดำก็มีอะไรมากมายมีเกิดบุญกุศลให้คุณโยมใช้ปัญญาค้นคว้าในทางที่ดีทางที่เลื่อนทางที่ประเสริฐคุณในกุศลในที่อาตมาได้ประพฤติปฏิบัติมาตั้งแต่อดีตชาติจนถึงปัจจุบันนี้ขอบุญกุศลเหล่านั้นจงเลาะล้อมรวบรวมเป็นตบะเป็นปละบะเป็นปัจจัยก็ขอให้คุณโยมได้มีส่วนแห่งบุญได้มีส่วนแห่งกุศลเป็นบุญทุกขั้นทุกคนเถิดสาธุ ไปยังไงกันเนี่ย ไปพาลูกไป เตรียมน้ำเด้อ เตรียมน้ำ
อุทิศส่วนบุญส่วนกุศลให้กับดวงวิญญาณบรรพบุรุษใจที่เจ้าตาผู้ลมหายใจจากในที่สถานีแห่งนี้และที่มีอยู่ก็จะมีแห่งโลกเอาหน้ามาให้คุณเพียรธิดาเนี่ยอันโยมไปแข็งแรงอย่านั่งเด็กกินหน้ามาให้แม่เนี่ยแม่แล้วกินหน้าเหมือนแล้วกินกองคนนี้อันนี้เนี่ยมาให้อายุแม่หน่อยเนี่ยนี่อันกระดาษมาบะน้ำเย็นไหมอายุผู้ชายกระดาษมันจะเป็นหน่อยกวดน้ำนึกถึงแต่หลวงพ่อเสื่อมเนี่ยเอาถังใหญ่ๆเพราะว่าโอ้แค่ใหญ่ก็จอดใหญ่มันก็ไม่อิ่มหรอกให้โยมแม่นะโยมเรานี่ได้ไหมเทยังคืนเลยมันคืนไอ้นี่ก็อธิษฐานจิตเอาไว้ตามให้นะนะมีการจิตใจตั้งใจดูแลยะสาวาลิบังภูลาปริโกเรนติสาสารังเอวเมวะอิโตทินังเปตานังอุปกัปปิอิติตังปฏิตังตุมหังยุตเมวะตมิงสตุสเตเปรนตุสังกัปปาจันโทปนารโสยธามณีโชติรโสยธาอิติโยวิวังจันตุสังทังโลโกวินาสัตตุมาเตภวันวันตารังโยสุขิภิกายุโกภวังอภิวังธันนาสีริสานิจังวุทังปัจจายโนจตารุธรรมวาตันติอายุวันโนสุขังภาลังอายุทวงภาลังทวงทีรุวันนาทวงปฏิภาณทวงสุขังสัทธังตามิตังวิสุขังโตอาทิคังชาติอายุทังตาวาภาลังวันนาสุขังจะปฏิภาณทวงทีทางอยู่ยาสาวังโหติยาทายาทุกปะปะชาติดีงายุวาทะโกธันนาวาทะโกสิริวาทะโกยาสาวาทะโกพันนาวาทะโกวันนาวาทะโกสุขาวาทะโกโหตุสามปะทางทุกขังทุกขภยังเวลาสุกาสันตุจุปันทวังอานิจังอันตรายาปิวินาสันตุจเตจัสสะยาสิติธนังนะปังสุขิปะคะยังสุขังภะลังสิริงอายุจวันโนทิจังยาสวะสัตวะสาจังอายุจะชีวะสิทธิภวันตุเตภวันตุสามธรรมพลังรังขันตุสามพระเทวตาสามพระพุทธานุภาเวนะสัตถาสุทธิภวันตุเตภวันตุสามธัมมังคะลังรังขันตุสัมปะเทวตาสัพพะธัมมานุภาเวนะสัทธาสุทิภวันตุเตภวันตุสัธัมมังคะลังรังขันตุสัมปะเทวตาสัพพะสังฆานุภาเวนะสัทธาสุทิภวันตุเตเยมินาปุญญากัมเมนาอุปาจายาวุนุจารังอาจาริยุปกาลังจามาตาปิตาจายาตากาปิยามะมังสุริโยจันติส
Saguna Vandana Rapija Brahma Malaja Indra Jaloka Pala Jadevata Yamomita Manusa Jaman Chanta Verika Pija Sati Sata Zuki Huntukum Katani Mesukang Jati Vitang Gendoki Pangta Veda Vumatang Imina Punya Kamena Imina Utisena Chaki Pahang Surabhe Jevatang Mukatana Chetanang Yesantanehi Yavani Bhana Toma Bhana Santu Sapata Yevaya Tachato Bhave Bhave Ushujitam Sati Panja Sande Kovriyam Hidama Lala Bantu Nuka Sangka Tuncha Virye Sumi Bhutamu Nato Varutamu Nato Bhaje Kaputu Jasangu Nato Taru Mamante Sutamanu Bhave Nama Loka Sangla Bantu Mantha Sapunjanu Bhave Nama Aloka sang lapan tuk ma. Arahang sama sambutoka ma.